올류렉스턴입니다. 고객님 요청으로 냉장고와 전자레인지를 매립했습니다. 레일식 매립 후 냉장고 문을 편하게 열 수 있고 운전석도 뒤로 젖힐 수 있습니다. 좌측면장 수납일, 좌측면장 수납이, 커버형 컨트롤 패널, 주무실 때 눈부심을 방지해요. 좌측면장 수납산, 우측면장 수납 등 깊고 넓어요. 우측면장 부착 접이식 테이블, 트렁크 쪽 하부 수납, 조수석 쪽 하부 수납, 매립장에서 침상까지의 길이 1750mm, 전체 침상 길이 2100mm. SUV 캠핑카 제작 비용 감사합니다.